এই দোয়া ইবা সবসময় ফরিবো। ইবা উগ্গো কোরআন শরীফর আয়াতও, আবার কিও? দোয়াও। আঁর মুখে মুখে হঅ, ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب। হদ্দে হনকিয়ে যদি নিয়মিত এই দোয়া ইবা ফতি নামাজর অক্তর ফরে মুনাজাতত হালি টাইমত ইবা ফরে, আল্লাহ পাক রব্বুল আলামিন ওই মানুষ ইবারে মৃত্যু ফইয্যন্ত ইমানর উঅর অটল থাইবার তৌফিক দিবো। মৃত্যুর বিছানাত মানুষ ইবার মুখদি অটোমেটিক কালমা বাআর অই যাইবো। সুবহানাল্লাহ। ইবাত কি হদ্দে? ربنا لا تزغ قلوبنا بعد إذ هديتنا। ও আল্লাহ, অনে আঁরে দয়া গরি হেদায়ত দান গরি দিয়ন। আল্লাহর পয়গম্বরর যুগত মইধ্যে আছিল দে এইল্লা বউত কাফের অল, নবীরে স্বচক্ষে দেইক্যে, নবীর সকাল, বিকাল, দুপুর, রাত্রি সব কিছু বেগ্গিন দেইক্যে। বাল্যকাল, যৌবনকাল, হাজার হাজার মুজেজাত বেগ্গিন দেইয়েরও ইমানদার নয়। ও আল্লাহ, 1500 বছর ফরে আইয়েরে সমদর ফারা বাদামতল গেরামর ভিতরে আঁরে অনে ইমানদার বানাইলান। ইয়ান অনর দয়া বাদে আর কিছু নয়। ও আল্লাহ, অনে যে তারে হেদায়ত দান গরিয়ন, ইমানদার বানাইয়ন। لا تزغ قلوبنا। আল্লাহ রে, আঁর কলব্বান হেদায়তত্তুন ফিরাই ন দে।